핑크퐁 핑크퐁 우석우석 명작동화 헨젤과 그레텔 아주 오랜 옛날, 숲속 작은 오두막집에 다정한 가족이 살고 있었어요. 헨젤, 그레텔, 너무 멀리 가서 놀면 안 된다. 네, 엄마. 같이 가, 오빠. 우와, 행운의 네잎클로버야. 자, 선물. 고마워, 오빠. 우리 또 찾아볼까? 좋아. 헨젤과 그레텔은 네잎클로버를 찾아 숲속 깊이 들어가다. 그만 길을 잃고 말았어요. 어? 여기가 어디지? 그레텔 배고프구나. 어? 어? 맛있는 냄새. 저쪽이야. 우와, 과자로 만든 집이야. 어? 무슨 소리지? 저 뒤쪽이야. 달콤해. 맛있겠다. 어? 어? 너희도 과자 냄새 맡고 왔구나. 어서 먹어봐. 사르르르 녹아. 히히. 어, 그럴까? 신난다. 귀여운 꼬마 손님들이로구나. 안에는 더 맛있는 게 많이 있는데 들어가 볼래? 우와, 정말요? 들어가도 돼요? 아, 물론이지. 어서 들어오렴, 어서. 호호호호호호. 호호호호호. 저기봐. 과자가 엄청 많아. 우와. 자자. 들어가서 맘껏 먹으렴. 신난다. 어, 먹어보는 맛이야. 야, 맛있어. 어느덧 시간이 흘러 어두워지고 아이들은 집으로 돌아가고 싶어졌어요. 어, 배불러. 나도 이제 집에 돌아가야겠어. 어? 어? 왜 안 열리지? 가긴 어딜 가? 이제야 아무도 나갈 수 없다. 뭐라구요? 안 돼요. 집에 돌아가야 해요. 네. 엄마, 아빠가 기다리고 있어요. 그렇게는 안 되지. 오싹오싹 나는 야마녀. 오싹오싹 착한 줄 알았지. 건강한 아이들을 보면 화가나. 짜증나. 너무 싫어. 아이야 아이야. 이것 속에 만들어버릴 거야. 더 먹어라. 더 먹어. 맛있는 과자들이 잔뜩 있단다. 빵, 젤리, 초콜릿. 또 뭐가 더 있더라. 이제 그만. 이것도 먹어봐. 싫어요. 저것도 먹어야 해. 배불러요. 무슨 소리 하는 거야. 계속 먹어야 해. 오싹오싹 나는 야마녀. 오싹오싹 너희는 나올 수 없어. 튼튼한 아이들을 보면 화가나. 짜증나. 너무 싫어. 무서워요. 집에 갈래요. 꺼내주세요. 무슨 소리. 절대 안 되지. 하하하하. 오. 아이들은 과연 집으로 돌아갈 수 있을까요? 어떡해. 집을 가고 싶어. 너무 걱정 마. 방법이 있을 거야. 어? 이 소리는. 어? 저기 좀 봐. 아참. 여긴 과자로 만들어진 곳이지. 커다랗게 구멍을 만들어서 빠져나가자. 좋은 생각이야. 으응. 니니 뭐 똑똑한데. 니니. 니니. 다 같이 열심히 과자 감옥을 갉아먹자 벽에 커다란 구멍이 생겼어요. 자. 어서 나가자. 응. 으응. 으응. 어서 나와. 으응. 모두 꼼짝마. 마녀 할머니야. 어딜 도망가려고. 어떡해. 으응. 조금만 더. 으응. 자. 그랬드. 당겨. 으응. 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 조금만 더. 으응. 못 나간다고. 으응. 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 아이쿠. 이런. 마녀 할머니가 따라오잖아. 아하. 나쁜 마녀가 쿠키로 편하게 만들어져. 호이포이. 빙긋둥. 이게 뭐야. 왜 내가 쿠키가 된 거야. 어서 나를 돌려놔. 흠. 흠. 이젠 우리를 따라올 수 없을걸. 얘들아. 가자. 흠. 아하. 아하. 안돼. 그냥 가면 어떡해. 구해줘서 고마워. 핑크퐁. 내 마음이야. 우와. 고마워. 그럼 나도 보답해야지. 호이포이. 핑크퐁. 우와. 저 빛을 따라가면 집을 찾을 수 있을 거야. 정말 고마워. 잘가. 또 만나. 안녕. 어. 엄마. 아빠. 헹. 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 정말 정말 좋아 이 버튼을 누르면 쿠키가 춤을 추며 내려올 거야 쿠키 먹어볼래? 네 어떤 쿠키 나올까 너무너무 두근거려 난 초코초코초코초코칩 쿠키 난 초코칩 쿠키 나야 나 달콤달콤달콤 쿠키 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 바삭바삭바삭 쿠키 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 모두 함께 즐겨볼 준비준비등이 달콤바삭쿠키는 정말 정말 좋아 어떤 쿠키 나올까 너무너무 두근거려 난 고수고수고수고수한 쿠키 난 피넛바삭쿠키 난 어때? 달콤달콤달콤 쿠키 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 바삭바삭바삭 쿠키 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 모두 함께 즐겨볼 준비준비등이 달콤바삭쿠키는 정말 정말 좋아 어떤 쿠키 나올까 너무너무 두근거려 난 달콤달콤달콤달콤한 쿠키 난 블루베리 쿠키 내려간다 달콤달콤달콤 쿠키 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 바삭바삭바삭 쿠키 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 모두 함께 즐겨볼 준비준비등이 달콤바삭쿠키는 정말 정말 좋아 아직 난 쿠키를 더 먹고 싶어 어떤 쿠키 나올까 너무너무 두근거려 초코칩 피넛바삭 블루베리 어떤게 좋아? 하나라야 달콤달콤달콤 쿠키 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 바삭바삭바삭 쿠키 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 모두 함께 즐겨볼 준비준비등이 달콤바삭쿠키는 정말 정말 좋아 달콤달콤달콤 쿠키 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 바삭바삭바삭 쿠키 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 모두 함께 즐겨볼 준비준비등이 달콤바삭쿠키는 정말 정말 좋아 아기 돼지 삼형제 숲속 어느 마을에 엄마 돼지와 아기 돼지 삼형제가 살고 있었어요 얘들아 네, 엄마 너희도 이제 무엇이든 스스로 해보려고 노력해야 한단다 먼저 너희가 살고 싶은 집을 한번 지어보렴 네? 스스로 집을 지으라고요? 네, 그럴게요 네, 엄마 아기 돼지 삼형제는 집을 떠나 세 갈래 길에서 헤어졌어요 첫째 돼지는 지푸라기로 집을 짓기로 했어요 아! 저 지푸라기로 집을 지어야겠다 지붕은 조금만 쉬었다 지어야지 오동통통 맛있겠군 꿀꺽 니니무 어디 숨었어 에잇 찾았다! 니니무! 니니 어? 너 여기서 뭐해? 우린 숨바꼭질 중이야 히히히 우와! 나도 같이 하자 그래! 그럼 내가 먼저 술래할게 좋아 나 이제 찾으러 간다 크아! 으아! 늑대다 흥! 도망가봐야 소용없대 거기 사래 뭐? 늑대가 나타났다고? 니니 어? 어떡해 어서 집 안으로 숨자 어어 하지만 지붕을 다 못 지었는걸 내가 도와줄게 작주되지 집의 지붕을 완성해줘 호이포이 빙글뿡 어서 들어가자 헤헤헤 숨어봤자 소용없을걸 숨어봤자 소용없을걸 입김을 풀자 후 내가 불면 제 입이 부서질거야 더 세게 후 엄마야! 헤헤헤 이건 지푸라기 집쯤이야 어? 어떡해 어? 저기! 어? 뭔데? 도망가자! 으아! 히니! 으아아악! 한편 둘째 돼지는 나뭇가지로 집을 지었어요 아 배고파 밥먹고 나중에 다시 지워야겠다 으아아악! 살려줘! 어? 무슨 일이야? 무서운 늑대가 쫓아오고 있어 어서 우리 좀 숨겨줘 으아악! 우와! 늑, 늑대가! 하지만 아직 문을 다 못 지었는걸 어떡해 늑대가 곧 쫓아올텐데 어? 나한테 맡겨줘 둘째 돼지심의 문을 완성해줘 호잇포잉 빙글뿡 우와! 완성됐다! 어서 집으로 들어가자 가아악! 흠! 감히 날 속이고 도망가? 흥! 지푸라기 집은 날아갔지만 이 나무집은 안될걸? 흥! 과연 그럴꼬? 숨어봤자 소용없을걸 입김을 풀자 후! 내가 불면 집이 부서질거야 더 더 세게! 후! 후! 내가 불면 집이 날아갈거야 더 더 세게! 후! 엄마야! 나무집까지 날려버리다니 어때? 내 입김 세지? 어디 이제 잡아먹어볼까? 꿀꺽! 어떡해! 자! 어서 달아내자! 마지막으로 셋째 돼지는 벽돌을 쌓아 집을 만들었어요 문도 지붕도 다 있는 아주 튼튼한 집이었어요 휴! 다 지었다! 이제 좀 쉬어볼까? 셋째야! 우리 좀 살려줘! 어? 무슨 일이야? 늑대가 쫓아오고 있어 게다가 우리가 지은 집도 입김을 풀어서 모두 날려버렸어 뭐? 우리 집은 튼튼해서 괜찮을거야 어서 안으로 들어가자 흠! 보기보다 제법 빠른데 흥! 튼튼한 내 벽돌집은 절대 못 날릴걸 흐흐흐흐! 과연 그럴까? 벽돌집에 숨은 아기돼지 삼형제와 핑크퐁 니니모는 무사할 수 있을까요? 숨어봤자 소용없을걸 입김을 풀자 내가 불면 집이 부서질거야 더 세게 내가 불면 집이 날아갈거야 더 더 세게 에잇! 왜 무너지지 않은거지? 한 번 더! 후아아아악! 헉! 헉! 에잇! 안 날라가잖아! 으아아아악! 이제 됐어! 여긴 안전해! 거가 벽돌집은 끄떡없지! 에잇! 화가 난다! 화가 나! 흠! 이대로 물러설 순 없지! 헤헤! 늑대가 돌아갔나봐 이제 나가볼까? 아직 안돼 형! 어! 저기! 니니! 저런! 늑대가 사다리를 타고 지붕으로 올라가고 있어요 늑대가 굴뚝으로 내려오려고 하나봐 아악! 어떡해! 무서워! 어떡하지? 아! 그럼 되겠다! 굴뚝 안에 뾰족뾰족한 밤송이로 가득 채워줘! 호이호이! 빙글뽕! 으! 차! 흐흐흐흐! 됐다! 아기돼지들아 기다려라! 으흐흐! 으흐흑! 아 따가워! 아 따가워! 으흑 따가워! 누가 이 가시 좀 빼줘요! 늑대 살려! 야호! 늑대가 도망갔다! 으흐흐흐흐! 나도 셋째처럼 튼튼한 집을 다시 지어볼래 나도 형들, 튼튼하고 멋진 집 꼭 지어 응, 그럴게 형들, 니니, 니니 첫째 돼지, 술루랄라 숲속에 룰루랄라 집 짓는 룰루랄라 첫째 돼지, 둘째 돼지 룰루랄라 숲속에 룰루랄라 집 짓는 룰루랄라 둘째 돼지 셋째 돼지, 룰루랄라 숲속에 룰루랄라 집 짓는 룰루랄라 셋째 돼지 우리는 룰루랄라 숲속에 룰루랄라 집 짓는 룰루랄라 아기 돼지 나는 야 룰루랄라 숲속에 룰루랄라 배고픈 룰루랄라 무서운 늑대 늑대다 룰루랄라 도망쳐 룰루랄라 도망쳐 룰루랄라 살았다 룰루랄라 살았다 룰루랄라 오늘도 룰루랄라 살았다 신난다 룰루랄라 신난다 룰루랄라 춤을 춰 룰루랄라 오 예! 핑크퐁 우석 우석 명작동화 빨간 모자 어느 날들 작고 귀여운 소녀가 살았어요 모두가 소녀를 예뻐했는데 특히 할머니는 소녀를 더욱더 사랑했죠 할머니는 깜찍한 빨간 모자를 만들어 주었고 소녀는 할머니의 선물이 마음에 들어 늘 빨간 모자를 쓰고 다녔어요 모자가 어찌나 잘 어울리던지 사람들은 모두 소녀를 빨간 모자라고 불렀어요 할머니가 몸이 편찮으셔서 걱정이구나 이 빵과 포도주스를 할머니께 갖다 드릴 수 있겠니? 그럼요! 한 눈 팔지 말고 곧장 가야 한다 알겠지? 걱정 마세요 엄마 조심해서 다녀오렴 네! 숲속을 갈아요 니니! 니니! 이리와 니니몽! 어? 안녕! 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 우와! 빨간 모자가 참 예쁘다! 니 별 목걸이도 정말 멋진데? 그래? 난 핑크 폰이야 그리고 내 친구 니니몽! 귀여워! 난 모두들 빨간 모자라고 불러 아! 빨간 모자! 정말 잘 어울려! 고마워! 아참! 난 빨리 심부름 가야 하는데 심부름? 재밌겠다! 너희도 같이 갈래? 좋아! 니니! 니니! 그때였어요 나무 뒤에서 배고픈 늑대가 모두 엿듣고 있었지 뭐예요? 배고픈데 잘 됐군 빨간 모자에 핑크 폰에 저 고양이에다 할머니까지 모두 모였을 때 한 입에 꿀떡 해야지! 안녕! 빨간 모자 핑크 폰 미니 이모? 어? 니니모거든요? 오! 그래! 니니모! 너희들 어디 가는 길이니? 우린 할머니 집에 음식을 갖다 드리러 가는 길이에요 오! 정말 착한 아이구나! 할머니 집이 어딘데? 아! 할머니 집은 오솔길 끝에 있는 빨간 지붕 집이에요 커다란 밤나무가 있어서 금방 찾을 수 있어요 오! 빨간 지붕 밤나무집! 빨간 모자! 얼른 심부름 가자! 응! 음! 향기로워라! 할머니께 꽃도 갖다 드리면 좋아하실 텐데 할머니가 꽃 정말 좋아하시는데 그래? 내가 예쁜 꽃이 아주 많이 핀 꽃을 나는데 알려줄까? 네! 좋아요! 그럼 꽃만 따서 어서 가자! 응! 알았어! 빨간 모자는 엄마의 당도를 깜빡 입고 늑대의 꼬임에 그만 넘어가고 말았어요 이것 봐! 꽃다발을 만들었어! 우와! 예쁘다! 난 원건 만들었지! 짠! 우와! 정말 멋지다! 우와! 정말 멋지다! 그래! 그래! 아주 잘 하고 있구나! 할머니! 할머니! 빨간 모자 왔어요! 아무도 없는 건가? 할머니는 놓쳤나 봐 그래도 배고파 할머니로 변장해서 빨간 모자를 잡아먹어야지 하하하하하하 하하하하하하 오늘따라 할머니 집이 어두워 누워계신 할머니 조금 달라 보여 할머니 귀가 왜 이렇게 커졌어요? 내 목소리 잘 들으려고 할머니 눈이 왜 이렇게 커졌어요? 내 얼굴 잘 보려고 할머니 손이 왜 이렇게 커졌어요? 내 손 잘 잡으려고 할머니 입이 왜 이렇게 커졌어요? 날 더 잘 잡아먹으려고 그러지! 할머니 눈이 왜 이렇게 커졌어요? 빨간 모자? 하하하하 무서워 하하하하 이 순간만을 기다렸지 크앙 아구구구구 꼼짝 마라! 할머니! 할머니! 이 할미가 혼내주마 나쁜 늑대 같은 일이라고 어디서 감히 우리 발간 모자를 날 혼내준다고? 하하하하 어떡해 걱정마 내가 도와줄게 늑대를 핫줄로 꽁꽁 묶어줘 호이포이 비크톡 으잉? 이게 뭐야? 뭐긴 매운 핏자루 맛 좀 봐라 안되겠다 도망가자 어딜 도망가느냐 거기 서라 나쁜 늑대 따가워 늑대 살려 아주 쌤통이구나 늑대를 물리쳤다 정말 다행이야 너희들 어디 다친 데는 없니? 네 할머니 몸은 괜찮으세요? 그래 따뜻한 스프를 먹고 쉬었더니 한결 나아져서 잠시 산책 갔다 온 사이 이런 일이 벌어졌구나 할머니 아까 정말 멋졌어요 그치 핑크퐁? 응 최고예요 우리 친구 핑크퐁이 도와준 덕분이지 자 어서들 먹거라 꽃다발도 가져왔어요 이것도요 어머나 예쁘기도 해라 모두 정말 고맙구나 빨간 모자와 핑크퐁, 미니모는 할머니가 준비해 주신 맛있는 음식을 먹으며 행복한 시간을 보냈답니다 아기 상어야 집게집게 집게집게 할머니 너무 무서워요 흠 된장어가 비칠래요 반짝반짝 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 꼬래가 쫓아와요 푸하 푸하 꼬래가 쫓아와요 푸하 아기 상어 달려요 뚜루뚝뚝 뚜루뚝뚝 아기 상어 달려요 뚜루뚜루뚝 뚜루뚝뚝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 뚝 넓게 다 떨어지고 말았어요 아 잭 이 소를 시장에서 팔아오겠니 네 다녀올게요 잭이 숲길을 따라 걷고 있을 때 수상한 할아버지가 나타났어요 얘야 소를 끌고 어디가니 시장에 팔러 가요 그럼 혹시 이 마법콩과 바꾸지 않으리한 마법콩이요 그래 한 번 심어보면 놀라운 일이 벌어질 게다 놀라운 일이요? 좋아요 바꿀게요 뭐? 이 콩과 소를 바꿨다고? 그냥 콩이 아니라 마법콩이래요 아 그런 거짓말에 속다니 어 그런가? 맞아 마법콩 같은 게 있을 리가 없는데 다음 날 아침 놀라운 일이 벌어졌어요 콩나무 줄기가 하늘까지 쭉 뻗어있지 뭐예요 정말 마법콩이었어 과연 저 위에 뭐가 있을까? 좋아 올라가보자 잭은 올라가고 또 올라갔어요 마침내 나무 꼭대기에 오르자 아주 크고 멋진 성이 나타났어요 우와 저 송엔 누가 사는 거지? 우와 엄청 커 고인이 사는 송인가 봐 반짝반짝 하프야 나를 위해 연주해라 암탈가 반짝반짝 황금알을 낳아라 좋아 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 반짝반짝 빛나는 별도 아주 맘에 들어 우와 대단하다 내 별 어? 내 별이라고? 응 저 별은 원래 내 건데 반짝 있는 걸 좋아하는 저 거인이 빼어서 갔어 저런 내 별을 찾을 수 있게 좀 도와줄래? 응 알았어 거인은 음식을 실컷 먹고 침실로 가서 잠이 들었어요 그러자 핑크퐁과 잭은 별을 찾기 시작했어요 도대체 별을 어디에 감춘 거지? 거인이 깨기 전에 어서 찾아야 할 텐데 어? 이 소리는? 하프 소리야 어디서 나는 거지? 저쪽이야 반짝반짝 노란별 어디 어디 있을까 책상 위에 있을까 침대 밑에 있을까 반짝반짝 노란별 서랍 속에 있다네 서랍 속에 별이 있다고? 찾았다! 내 별! 이제 여기서 어서 나가자 응 나도 데려가줘 무서운 거인이 정말 싫어 좋아 우리랑 같이 가자 거인이 깨지 않게 살금살금 조심조심 니니? 어? 니니는 어디 가? 니니! 니니! 반짝이는 황금알을 발견했구나 고인이 깨기 전에 어서 가야 해 응 꽉꽉 꽉꽉 어? 왜 날아오는 거지? 우리랑 같이 가고 싶은 거야? 꽉꽉 꽉꽉꽉꽉 좋아 우리랑 같이 가자 꽉꽉꽉꽉꽉꽉꽉 어떡해! 거인이 일어났나 봐 이게 대체 무슨 소리지? 도둑이다! 잡히면 가만두지 않겠다! 내 별은 안 알았다! 어디 있는 거야? 잡아라! 저기 있다! 잡아라! 거기서! 잡아라! 예! 또 어딜 간 거야? 도망쳐! 어디로 가지? 도망쳐! 빨리 와! 도망쳐! 저기야! 으아아아아악! 잡아라! 저기 있다! 잡아라! 거기서! 잡아라! 찾았다! 으응? 도망쳐! 어디로 가지? 도망쳐! 빨리 와! 도망쳐! 저기야! 어서 나가자! 어서 내려가자! 응! 모두 조심해! 거기 서라! 으앗! 고인이 쫓아왔어! 서둘러! 자! 됐다! 으흐! 으으! 가만두지 않겠다! 으앗! 고인이 내려오려고 해! 으윽! 걱정 마! 내가 도와줄게! 거인이 내려오지 못하게 콩나무의 줄기를 끊어줘! 퀄퀄이 빙긋뿡! 안돼! 내 아파, 내 하프, 내 별! 잭과 엄마는 암탈기 낳은 황금알을 팔아 큰 부자가 되었어요. 자, 모두 맛있게 먹으렴! 땡! 오, 정말 아름다운 소리야! 뽁끼웅! 어머나, 황금알을 또 낳았네! 핑크퐁, 정말 고마워! 히히, 뭐해? 잭도 우릴 도와줬잖아! 잘 가! 다음에 또 만나! 얘들아, 저기 봐! 무슨 일이야? 농장 동물들이 모두 춤추고 있어! 농장 동물 가서 많이 댄스 댄스 댄스! 젖소가 나와서 춤춰요! 콩콩콩콩콩콩콩콩 콩콩콩콩콩콩콩콩콩! 재미있는 농장 동물 댄스 댄스 댄스! 좋아! 좋아! 계속 춤추자! 농장 동물 4마리 댄스 댄스 댄스! 대지가 나와서 춤춰요! 볼짝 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 재밌는 농장 동물 댄스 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 좋아 좋아 계속 춤추다 농장 동물 세마리 댄스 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 오리가 나와서 춤춰요 빙글빙글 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 빙글 빙글 재밌는 농장 동물 댄스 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 좋아 좋아 계속 춤추자 농장 동물 두 마리 댄스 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 닭이 나와서 춤춰요 흔들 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 재미있는 농장 동물 댄스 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 좋아 좋아 계속 춤추자 농장 동물 한 마리 댄스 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 양이 나와서 춤춰요 뱅기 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 재미있는 농장 동물 댄스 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 좋아 좋아 계속 춤추자 농장 동물 다섯 마리 댄스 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 젖소가 나와서 춤춰요 쿵쾅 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 쿵 재미있는 농장 동물 댄스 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 좋아 좋아 계속 춤추자 농장 동물 네 마리 댄스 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 돼지가 나와서 춤춰요 쿵쾅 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 재미있는 농장 동물 댄스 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 좋아 좋아 계속 춤추자 농장 동물 세 마리 댄스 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 오리가 나와서 춤춰요 빙글빙글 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 빙글 재미있는 농장 동물 댄스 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 좋아 좋아 계속 춤추죠 농장 동물 두 마리 댄스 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 닭이 나와서 춤춰요 흔들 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 재미있는 농장 동물 댄스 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 좋아 좋아 계속 춤추죠 농장 동물 한 마리 댄스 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 양이 나와서 춤춰요 빙글빙글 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 재미있는 농장 동물 댄스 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 좋아 좋아 계속 춤추자 좋아 좋아 계속 춤추자 댄스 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 여보세요 여기는 핑크퐁 병원입니다 핑크퐁 선생님 우리 아기 뇌지들이 진흙탕에서 뛰고 있어요 어 안돼요 진흙탕은 미끄러워요 다섯 마리 아기 뇌지 진흙탕에서 신나게 뛰다가 머리를 쿵 여보세요 선생님 큰일 났어요 안돼요 안돼 조심해요 네 마리 아기 뇌지 진흙탕에서 신나게 뛰다가 머리를 쿵 여보세요 선생님 큰일 났어요 안돼요 안돼 조심해요 세 마리 아기 뇌지 진흙탕에서 신나게 뛰다가 머리를 쿵 여보세요 선생님 큰일 났어요 폴짝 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 꿀꿀꿀 아기 뇌지 꿀꿀 꿀꿀 진흙탕이 좋아 좋아 꿀꿀꿀꿀 꿀꿀꿀 아기 뇌지 꿀꿀 지능 목욕 좋아좋아 뒹굴뒹굴 아기돼지 꿀꿀꿀꿀 꿀꿀꿀 아기돼지 꿀꿀꿀 매일매일 꿀꿀꿀 아기돼지 꿀꿀꿀 신나신나 꿀꿀꿀 폴짝폴짝 꿀꿀꿀 아기돼지 꿀꿀꿀 지능탕이 좋아좋아 폴짝폴짝 아기돼지 꿀꿀꿀 꿀꿀꿀 딩글딩글 꿀꿀꿀 아기돼지 꿀꿀꿀 지능 목욕 좋아좋아 딩글딩글 아기돼지 꿀꿀꿀꿀 꿀꿀꿀 꿀꿀꿀 아기돼지 꿀꿀꿀 매일매일 꿀꿀꿀 아기돼지 꿀꿀꿀 신나신나 꿀꿀꿀 볼작,불작,불작,불작 꿀꿀꿀 아기 돼지 꿀꿀꿀 지능에서 하루종일 볼작,불작 아기돼지 꿀꿀꿀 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 딩글딩글 꿀꿀꿀 아기돼지 꿀꿀 지니께서 하루종일 딩글딩글 아기돼지 모두같이 하루종일 꿀꿀꿀 아기돼지 핑크퐁 영상 재미있었어? 구독버튼을 눌러줘 꾹꾹해! 유튜브에서 핑크퐁을 검색해주세요